안녕하세요. 소백산 국립공원 자연환경에서 박태지입니다. 상고대 칼바람 하면 떠오르는 곳, 바로 소백산 국립공원이죠. 저와 해설사님들이 겨울의 풍경을 한번 담아봤는데요. 영상을 통해 보시죠. 백두산에서 지리산까지 이어지는 한반도의 가장 크고 긴 산줄기, 백두대간. 태백산에서 뻗어나온 백두대간의 허리, 소백산 국립공원. 태백산에서 이어받은 소백산 늦은 모기를 시작하여 중년까지 가보았습니다. 봉화 오전리 계곡이 꽁꽁 얼어 아기가 걸음마 하듯 걸어갑니다. 느슨한 고개를 뜻하는 늦은 모기에서 갈곳산으로 향합니다. 뽀드득 뽀드득 샤베트 같은 눈이 다 없어질 듯 합니다. 장사꾼들이 말을 몰고 다녔다는 마구령, 옛고개란 의미의 고치령. 공망봉의 돼지바위입니다. 지그시 눈을 감고 영상에 잠긴 모습인데요. 돼지띠 사람들이 소원을 빌면 모든 일이 이루어진다는 설이 있습니다. 시청하시는 모든 분들이 행복했으면 좋겠습니다. 드디어 국망봉에 올랐습니다. 부드럽고 온화한 능선과 구름이 켜켜히 마치 바다를 보는 듯 합니다. 하늘이 맑아 저 멀리 월악산의 주봉 영봉도 보입니다. 자, 그럼 소백산 국립공원의 중심이 되는 소백산 비로봉으로 가볼까요? 비로자나불께서 자비를 베풀어 주시네요. 눈이 내립니다. 산천이 푸를 때는 보이지 않던 가지가 겨울이 돼서야 빛을 발합니다. 황홀한 설경을 눈에 담고 있노라면 봄날의 꽃길보다 따뜻하고 향기로운 겨울의 꽃세상이 열립니다. 하늘이 내려준 꿈에서 논이는 듯한 풍경의 희방폭포. 경상도 내륙지방에서 가장 큰 폭포입니다. 남쪽으로 뻗은 계곡의 물줄기는 산과 들을 적시며 생명을 움트게 합니다. 차가운 바람이 산을 넘을 때마다 숲은 깊어지고 숲이 깊을수록 세상의 소음이 들리지 않습니다. 그래서 나는 소백의 품으로 갑니다.